가사를 보여주시니까 조금 약간 이 노래도 녹음 이후로 불러보는 기회가 없는 것 같은데 자 하나만 더 부르고 신나는 곡으로 넘어갈게요 술 한잔해요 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 어? 다시한번 어? 뭐라고? 멜로서 잘 기억이 안 나네? 뭐라고? 아 저 진짜 기억이 잘 안 나네요 괜찮다면 나와요 우리의 사랑이 시작돼 우리 사랑이 뜨겁던 노래예요? 괜찮다면 나와요 우리의 사랑이 뜨겁던 우리의 사랑을 키웠던 그 집에서 먼저 앉아 냈어요 조금 취했나봐요 그대가 내 옆에 있는 것 같아 바보처럼 자꾸 눈물이 나요 형님 게으리 넷 감사합니다.